안녕하세요, 나음이에요. 오늘은 가족이 오봉산으로 나들이로 왔습니다. 너무 집에 있으니까 너무 집콕만 하니까 너무 답답해가지고 자연과 함께 하려고 오늘은 왔습니다. 바람이 시원하게 불고 있어요. 오랜만에 산에 오니까 숨이 트이는 것 같아요. 여기는 인증지가 없어요. 워낙에 낮은 오봉산 정상까지 오는데 2.6km 남았습니다. 고속철도에서 여기입니다. 여기. 고속철도에서 올라가시죠. 네, 다시 또 가보도록 하겠습니다. 너무 힘들어. 내리막길이에요. 내리막길을 하겠습니다. 바람이 너무 불고 너무 좋습니다. 하늘 너무 이쁘죠? 바람이 너무 불고 있어요. 봄이 올 것 같아요. 봄이 정말 이제 오봉산 정상까지 1km가 남았습니다. 바람이 너무 부니까 너무 시원하고
내리막길을 걷다가 이제 오르막길, 이 정상에 올라갈 수 있는 오르막길 올라가 보도록 하겠습니다. 열심히 올라가 보도록 하겠습니다. 등산 칼로리입니다. 여러분들도 참고하셔서 등산하실 때 칼로리 소모를 해보시기 바랍니다. 정상에 올라왔어요. 보이시죠? 503 정상입니다. 503 정상에 올라온 모습입니다. 찾아볼게요.